텍스트라는 새로운 컴포지션을 만듭니다. 새로운 텍스트를 만들고 가운데 정렬합니다. 텍스트로부터 마스크를 생성합니다. 타임라인상에서 이름을 변경하고 원본 텍스트를 삭제합니다. 스트로크 이펙트를 적용하고 화면과 같이 옵션을 조정합니다. 스트로크의 엔드에 키프레임을 만들어 텍스트가 서서히 나타나는 애니메이션을 만듭니다. 필 이펙트를 적용합니다. 글로우 이펙트를 적용하고 옵션을 조정합니다. 패스트 박스 블러를 적용하고 옵션을 조정합니다. 적용된 글로우 이펙트를 두 개 더 복사합니다. 이펙트 적용 순서를 화면과 같이 변경하고 옵션을 조정합니다. 타임라인 상에서 텍스트 마스크 레이어를 하나 더 복사합니다. 이름을 변경하고 적용된 글로우 이펙트와 패스트 박스 블러 이펙트를 삭제합니다. 필 이펙트의 컬러를 적용된 색상보다 연한 색상으로 변경합니다. 메인이라는 새로운 컴포지션을 만듭니다. 텍스트 컴포지션을 가지고 오고 화면과 같이 투명도의 키프레임을 만들어 애니메이션을 만듭니다.
텍스트 컴포지션을 하나 더 복사하여 반사되는 그림자를 만듭니다. 마스크를 생성하고 마스크의 모양과 패더 값을 화면과 같이 조정합니다. 투명도를 낮추고 3D 박스에 체크합니다. 그리고 화면과 같이 수정합니다. 패스트 박스 블러를 적용하고 옵션을 조정합니다.